สุญโญมาเตสน์หื้อต้านตังหลายฟังสองศุกร์ละ ก็ปรากฏว่าติดภารกิจอย่างตี้บอก วันนี้ก็จะได้นำเอาพระธรรมเตสนาตี้ตั้งใจ๋เอาไว้ มาเตสน์เตสนาหื้อต้านตังหลายได้สดับฮับฟังเป๋นทำนองร้อยแก้วสืบต่อไป เฮาต้านตังหลายได้ฟังธรรมบรรยายอู้จ๋าภาษาเมืองภาษายองจากภิกษุสงฆ์องค์เณรรูปอื่นๆ มาตั้งแต่ตี 3 ตี 4 มาละ เวลาต่อจากนี้ไปก็จะได้ฟังธรรมเมืองสลับสับเปลี่ยนกั๋นไปพ่อง เปื้อหื้อเกิดอรรถรสในก๋านฮับฟังสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิธะ โลเก มะนุสสา อุปันนาตีติ สาธะโว ฟังลา ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ อันจักหนุนส่งยู้หื้อได้อยู่เจยบาน ศรัทธาหาญหลิ่งน้อมมานั่งพร้อมฟังธรรม จุ่งดาจ๋ำยังจื้อพระธรรมเตสนาเอาไว้ แล้วปากั๋นก้อนใก้เอาแก่นเอาสาร เอาเป๋นญาณอันวิเศษ ปาป๊นเขตมารภัย จุ่งตั้งใจ๋ดักอยู่ อย่ากล่าวอู้กวนธรรม จักเป๋นกรรมจ๊าถอย ติดจ่องหอยตั๋วเฮา อย่ามัวเมาตางอื่น จุ่งแป๋งใจ๋จื้นยินดี บุญกุศลมีเอาใส่หาบ อย่าเอาบาปมาซ้อน อย่าเอาหมอนเติกเต้าต่อหน้าพระเจ้าองค์คำ อย่าจ๋ากำสูบสาบ จักเป๋นบาปต่อจน จุมหมู่คนนั่งใก้ จักเดือดไหม้แก่นใจ๋ อดฟังไปแต่เก๊า ดั่งเฮาจักเล่าไขจ๋า เถิงคนโลก๋ามากกว้าง บ่ได้สร้างตางดี ผญาบ่มีสักอย่าง บ่กึ๊ดขวาดตางธรรม ศีลบ่นำฮักษา ปราชญ์ไขจ๋ากล่าวไว้ว่า ผู้นั้นไส้เกิดมาเสียเวลาปางเป่า เลี้ยงคาบเน่าได้ เจ็ดประก๋านหมายขอดไว้ คือหากมาได้ จักขุสุญโญ โสตะสุญโญ หัตถะสุญโญ ปาทะสุญโญ มัคโค มุขะสุญโญ กายะสุญโญ อายุสุญโญ ดังนี้เป๋นเก๊า ขอหนุ่มเฒ่าญิงจาย จุ่งจ๋ำหมายพร่ำฮู้ ดังเฮาจักอู้ไขจ๋า ลำดับไปไปหน้า บัดนี้แด่เต๊อะ จักขุสุญโญนั้นไส้ ต้านกล่าวไว้เป๋นหมายว่า คนญิงจายมวลหมู่เกิดมาสู่โลก๋า ลางคนมีต๋าปางเป่า คือบ่เล็งดูรูปเจ้าองค์คำ บ่ได้หันธรรมสักหยาด บ่หันรสจาติกำสอนของพระบวรเป๋นเจ้า บ่เล็งผ่อเฒ่าสองขา คือปิต๋ามารดาอันเลี้ยงเฮามาแต่น้อยน้อย หันคนต่ำต้อยเข้ามาขอ เยียะหน้างอเข้าใส่ ออกปากไล่จ๋ำหนี หันเจดีย์ธาตุเจ้าบ่ได้น้อมเกล้าปู๋จา หันวัดวาก่อสร้างคือกุฏิกว้างและวิหาร สาระตานน้อยใหญ่ ขัวข้ามไต่หน้าตี้ สองต๋ามีผ่อบ่ดาย บ่ผันผายเข้าใก้ไป จ้วยใจ๊กระตำก๋าน หรือจาคะตานจ้วยก้ำอุทิศะพร่ำปัจจัย และหันเจ้าศีลใสสะอาด มาปิณฑิบาตผันผาย เยียะหน้าต๋าต๋ายบ่หันหลีกลี้ บ่แม่นตี้กองธรรม ปราชญ์กล่าวกำไขจา ว่าคนมีต๋าเปล่าแลนา สุญโญนั้นเล่า คือคนหนุ่มเฒ่าญิงจาย มีหูบ่ดายเปล่าจ้อย บ่ได้ฟังถ้อยกำธรรม บ่ฟังกำป้อแม่ตังเฒ่าแก่ต๋านาย อุปัชฌาย์เจื้อเงา ครูบาเจ้าอาจ๋ารย์ อันใค่ขานบอกกล่าวหื้อฮู้ข่าวก้องดี ละเว้นหนีกำหยาบ คือว่าบาปทารุณ กระตำบุญอย่าขาด เข้าอาวาสฟังธรรม ก็มีหูนำใบ้บอด แม่นได้ยินลอดเถิงหู ได้ยินจูถี่แจ้ง ก็เยียะแซงบ่ฮู้ ปราชญ์กล่าวอู้ไขปัน ว่าหูผู้นั้นเป่าดายแลนา หัตถะสุญโญเป่าว่าง คือคนโลกกว้างโลกา มีมือซ้ายขวาเป่าดาย บ่คงควายเร่งสร้าง แต่ต้าตั้งตางดี สองมือมีนั้นใส่ บ่น้อมไหว้วันตา บ่ได้ปู๋จาแก้วเจ้า ผู้แก่เฒ่าหลายลาม ผู้มีศีลงามบ่ขาด บ่ได้ใส่บาตรด้วยมือต๋น ก๋านกุศลมากน้อย บ่ใฝ่ฮอยกับตั๋ว เต้าเมามัวตางบาป กระตำกำหยาบนานา เป๋นคนมีหัตถามือเป่าแลนา ปาตะสุญโญนั้นไส้ คือคนโลกใต้ญิงจาย มีตี๋นบ่ดายสูญเป่า บ่ไต่เต้าไปหา ฟังธรรมเตสนาโอวาท บ่ไปสู่ปราชญ์เมธี หนตางดีบ่ไต่เต้า บ่ไปหาเจ้าแก้วสามประก๋าน บ่ไต่ต๋ามกองธรรม เตียวตางดำ จะใจ๋ไปหาบาปไหม้กับตั๋ว ห่อนกั๋วกำก้าติดไปนาวันลูน ตางเป๋นบุญบ่ไปหา เป๋นคนปาตาตี๋นเป่าแลนา มุขะสุญโญ คือผู้ตี้มัวเมามัวหลายหลาก มีแต่ปากบ่เฮียนธรรม บ่ฮู้กำไหว้กำสา บ่ห่อนถามหาตางไต่เต้า อันจักเข้าสู่นิพพาน มีแต่จาขานกล่าวอู้ว่า มันฮู้กองดี สวรรค์มีกี่จั๊น นรกกี่ขั้น อเวจี ฮู้ตางบ่ดี หยาบจ๊าฮู้ปายหน้าและหลัง ฮู้อนิจจังหลายหลาก มันจาแต่ปากอวดอู้ จ๋าอวดฮู้แอ่วอู้ไขกำ บ่เป๋นธรรมว่าเล่น บ่เข้าเส้นยายำว่าเป๋นกำต่ำไต้ แม่นฟังได้ก็ตึงบ่ดีเอา เป๋นกำเบาคุ้มหญ้า หื้อคนถ้วนหน้าหลายลาม ใค่หัวต๋ามเหิดสู่ ตี้แต๊เป๋นผู้ล้มลวง คนปั่นป่วงมวลมาก ใผมีปากดังนี้ อาจ๋ารย์จี้บอกเล่าว่าเป๋นปากเป่าสูญดายแลนา กายะสุญโญ คือผู้ตี้มัวเมาค่ำเจ๊า เลี้ยงคาบเน่าอินทรีย์ วันละสามคาบดีบ่ขาด เต้าประมาทลาสา บ่ถามหาตางศีล มีแต่นับกิ๋นนับอยู่ หลงคุดคู้กิ่งข้อง ในแห่งห้องตั๋วเก่าว่าบ่มี อันใดเล่าติดต๋น หลงเมาวนจับไขว้ กับตางหยาบร้ายทารุณ ตางเป๋นบุญไกลโยชน์ ก็ตำกรรมโหดนำหนา กันมรณาม้วยม้าง ก็ตกป่ากว้างดงเขียว ไปคนเดียวจะใจ๋ ละคาบไว้ลงดิน คือหนอนซอกกิ๋นหญ้าหยาบ เอาแต่บาปปาไป บ่มีบุญใดจ้วยก๊ำ หื้อล่วงล้ำตางผาน จุมอาจ๋ารย์บอกเล่าว่าได้เกิดมาปางเป่าดอมดายและนา อายุสุญโญนั้นไส้ ต้านกล่าวไว้เป๋นตำรา คือคนนานามวลหมู่ มีอายุอยู่เมินนาน ศีลจังคานห้าแปด บ่กดแขวดฮักษา กุณนานาใหญ่น้อย บ่จ่องฮอยกับตั๋ว เต้าปาโลใบบอด บ่กึ๊ดรอดอเวจี เกิดเมินปี๋แต๊ไส้ ปราชญ์กล่าวไว้เป๋นหมาย ว่าอายุหลายแก่เฒ่า ยังบ่เต้าเด็กขา อันฮู้สะปะสิบปาหลายหลาก ศีลบ่พรากเสียต๋นแลนา เอโก มัจฉริโย มหัลลโก ปุตตะที ตุหัตถายะ สังหรติ ยังมีเฒ่าตัณหา เฒ่าใบบอด เฒ่าปาลา บ่ฮู้แจ้งรอดสังขาร เกิดมานานเป่าว้าง บ่ฮู้ก่อสร้างตางดี อายุมีหลายแหล่ เป๋นเฒ่าแก่ด้อมดาย หอมเข้าของหลายมากเต้า ไว้หื้อลูกเต้าเหลนหลาน เก็บนมนานเมียดไว้ จักจ่ายใจ๊บ่นำหนา เฒ่าอดสากั้นอยาก ตุ๊กข์ลำบากเคืองขี เฒ่าปาลีและบ่มีหยังมานุ่งเสื้อผ้า อันทะลงก็มาปุดขาด เข้าน้ำมาขาดแลงง่าย ลูกเต้าหลายมวลมาก ก็ปากั๋นพรากหนีไก๋ บ่มีใผใจ๋ใส่เลี้ยงลูกใหญ่ปี๋มา ซ้ำเอาหลานก้าขี้ข้าง อุ้มลงล่าง หื้อจ๋ำลักบุตตาลูกเต้า ยังบ่เต้าลักหลาน จักไปกิ๋นไปตาน ก็อ่วงข้องเฝ้าอยู่ก้าห้องเกหา กั๋นคนมาจ๋าเอิ้นเปล่า หื้อฮู้ข่าวขี่ยา ว่าจุ่งเข้าวัดวาข่วงแก้ว เปื้อกวาดแผ้วอาราม จิเตียนต๋ามธูปไต้ ย่อมือไหว้ฟังธรรม ก็จ๋ากำกล่าวอ้าง ว่าบ่เว้นว่างยังก๋าน ใจ๋บ่เจยบานถี่ถ้อย เป๋นหวัดใหญ่น้อยจ๋ำไอ กั๋วกวนใจ๋เจ้าหมู่ เฒ่าลวดอยู่ด้อมดาย ลูกหลานหลายแต๊ไส้ ละเฒ่าไว้ปายหลัง เฒ่าอยากกิ๋นสังก็บ่ได้ ตุ๊กข์ยากไร้นานำ กั๋นอยากกิ๋นของลำตังจีนและปลา เขาก็มาจ๋าต้านต่อว่าสังบ่มาผ่อ คนเฒ่าตังหลายมีศีลหมายบ่ขาด บ่ประมาทลาสา นี้ซ้ำหื้อหามาเลี้ยงกั๋น อยากเมียงยาอม เขาแส้งจ๋มพระพาย ว่าเมียงเปิ้นขายก็แปง กันเฒ่าอยากกิ๋นแก๋งอ่อมซา เขาก็ว่าจ๋าหลายว่าอยู่บ่ดายนั้นไส้ ไฟต๊องบ่ห่อนได้จักแฮง กันกิ๋นแก๋งก็จักลุออก เอาของในออกมาไว้ตังนอก เหตุนั้นไส้บ่ควรกิ๋น กันได้ยินใผได้ยินก็อวดอ้าง ก็เป๋นคนล้างเหียเน่อ เขาก็อาเออหนีไก๋ บ่มีใผเข้าใก้ ก็ตุ๊กข์ยากไร้อย่างเก่า ลวดได้กิ๋นข้าวบ่ดาย มีลูกหลานหลาย เสื้อผ้าติดตั๋วก็เหม็น ตั้งแต่หัวแผวตี๋น บ่มีใผซักยัน ตึงตากเฒ่าก็หากบ่มีโลยแลง เต้าปากจ๋าแข็ง เออ ลูกหลานอยู่ใต้และเหนือ มีใจ๋จดเจือตกออก คู่สลอกมาถาม เป๋นกำงามบ่เศร้า ว่าคนเฒ่าอยากกิ๋นได้ บอกมาไวอย่าจ๊า หมู่ตู่ข้าอาสา อยากกิ๋นป๋าเป็ดไก่ หรือข้าวหนมใส่เป๊าตาล กิ๋นลำหวานใจ๊น้อย เขาก็มาจ๋าถี่ถ้อยดีงาม ยามเมื่อคนเฒ่าตุ๊กข์ยากตุ๊กข์ลำบาก เป๋นเปียธิโลกา เขาจึ่งมาถามว่าอยากปู๋ยาหมากเมียงมีนีเสียงจุอันอัน เขาก็ปากั๋นอยู่เฝ้า จ๋าโลมเล้าเอาใจ๋ว่าจักกิ๋นอันใดก็ได้ เมื่อผู้ข้าตังหลายอยู่ไก๋ หาหื้อกิ๋นตึงบ่ยาก บ่หื้อได้กั้นได้อยากเหมือนแต่เดิมอ่อน พ่องก็แต่งป้อนอาหารของคาวหวานนำมา พ่องก็ถลิเอายาเข้าใส่ เสื้อผ้าใหม่มาวางตำ เฒ่าบ่นานำกิ๋นได้ เขาก็แซ้งเข้าใก้ลุมลา เอาของนานาใส่ปาก ยามคนเฒ่าใค่อยากปากได้ ใผบ่มาใก้ถามหา ยามคนเฒ่าจ๋าปากบ่ได้ เขาแต่งมาใก้จ๋าถาม หื้อปองามกับโลก เต๋มว่าบริโภคกิ๋นไป บ่ห่อนจักได้คืนมา โอะโห วะตะโอยหนอ สังขารนี้นา มันบ่มั่นเตี้ยง ฮู้ความเหยี่ยงเปปาง มรณัง อันว่าความต๋าย ใผบ่กฎหมายหยั่งฮู้ เตี้ยงต๋ายจุผู้ญิงจาย กั๋นว่าเฒ่าต๋ายเจียรจาก ลาละพรากเป๋นผี เข้าของมีนั้นไส้ ก็ละไว้เป๋นสาธาร หื้อลูกหลานหนุ่มเฒ่าได้เป๋นเจ้าแตนของ มีถมท้องบ่ไร้ มีลูกจายไว้นั้นเล่า บ่มาเฝ้าเตียมคิง มีลูกญิงน้อยใหญ่ บ่มาอยู่ใก้ถามหา บ่มีกตัญญูตาป้อแม่ อันเลี้ยงแต่น้อยมา ป่อยสองขาแก่เฒ่า เป๋นตุ๊กข์เล่าเหลือหลาย โคกั๋นว่าคนเฒ่าต๋ายจิตขาด เขาก็เอาสาดปันตั๋ว เอาเครื่องครัวปกไว้ ตังของใจ๊ครัว เครื่องครัวดี คือว่าต้อนสะดีและแผ่น พากั๋นไปเถิงป่าจ๊าพายพาน เขาก็ปากั๋นเอาออก แล้วเอาของปอกคืนมา หากำขุนนาบ่ได้ แล้วกล่าวกำไว้เป๋นโหน ว่าควรคนหื้อหนี เป๋นควรผีอยู่ใน อย่าอาลัยเสื้อผ้า เป๋นของตู่ข้าจุอันอัน จักเอาไปปั๋นหลานและลูกเต้า แล้วคนเฒ่าต๋ายไป บ่มีอันใดติดต๋น จิตเมาวนวุ่นว้า อยู่ป่าจ๊าต๋นเดียว ก็เลยได้เตียวสงสาร หาประมาณบ่ได้ เป๋นตุ๊กข์ไร้เหลือขนาด เหตุประมาทลาสา ได้เกิดมาปางเป่าสุญโญ แต๊เล่าเป่าดายแลนา ตัสมา เหตุนั้นไส้ คนโลกไตญิงจาย จุ่งจ๋ำหมายเมียดไว้ เฮาเกิดมาได้นึ่งจาติ อย่าได้ขาดเมตต๋า กรุณาเตี้ยงเต๊า ใจ๋อยู่เฝ้าโอยตาน ศีลเจียงคานแปดห้า อย่าเนิ่นจ๊าฮักษา หมั่นเข้าหานักปราชญ์ เข้าอาวาสฟังธรรม ฟังแล้วก็จดจ๋ำจื้อไว้ เอาเป๋นไม้ไต้สอนใจ๋ บาปบุญใดมากกว้าง ใผได้สร้างฮอมไว้ ก็จักได้สยองตอบมา คืนครอบเมื่อปายลูน กันมีบุญแล้วไส้ เตี้ยงจักได้สวัสดี กันปารมีติดต๋น ก็จักมาวนตอบสาย หื้อได้ฮ้า หื้อได้ร้ายคืนวัน จุ่งปากั๋นเว้นขาด กำไม้มาทารุณ กระทำบุญจะใจ๋ เปื้อหื้อได้เจยบาน เอาเป๋นญาณกว้างใหญ่ ขี่ข้ามไต่ไปรอด เวียงแก้วยอดเนรปาน อันสำราญจุค่ำเจ๊า บ่ฮู้โศกเศร้าเคืองกา นิฏฐิตัง ขีญา อันกล่าวแก้ไขยังสุญโญเจ็ดประก๋าน ก็บังคมสมเร็จเสด็จ ตี้ต้านผู้ฟังตังหลายฮับฟังจบลงไปแล้วนั้น เป๋นธรรมสุญโญเจ็ดประก๋าน ก๋านตี้เฮาตังหลายเกิดมาเป๋นคนในโลกนี้ ถ้าป่อยหื้อก๋านเป่าว้าง บ่ได้ทำอันใดหื้อเป๋นประโยชนะแก่คนและโลกตังหลายนั้น ก็เหมือนกับมีจักขุก็คือต๋าสูญเปล่า มีหูก็สูญเปล่า มีมือก็สูญเปล่า บ่ฮู้จักนบน้อมไหว้ มีปาทะ คือว่าตี๋นก็สูญเปล่า บ่เตียวไปหาบัณฑิตนักปราชญ์ มุขะ มีปากก็ปากเปล่า บ่ได้ร่ำเรียน บ่ได้สั่งสอน บ่ได้เฮียนยังกำสอนขององค์พระสัมมาสัมพุทธเจ้า จากนักปราชญ์บัณฑิต กายะสุญโญ มีก๋ายอันสูญเปล่า บ่ได้ทำอะหยังหื้อเป๋นประโยชน์แก่ตั๋วเก่าและสังคม อายุสุญโญ มีอายุนัก มีอายุหลาย เกิดมาเมินบ่ดาย บ่เป๋นประโยชนะกับโลก กับคนตังหลาย อันนี้เป๋นผู้ตี้ได้จื้อว่าสุญโญเจ็ดประก๋าน ดังนั้นเฮาต้านตังหลายก็ได้ยินได้ฟังไปแล้วว่า ก๋านทำตั๋วเก่าหื้อเป่าว้าง บ่เฮียนสูตร บ่เฮียนธรรม บ่เฮียนกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้าเนี่ย มันเป๋นจาใด ผลมันออกมาเป๋นจาใด ดังนั้นเมื่อมีโอกาสได้ทำความดีก็หื้อต้านตังหลายทำความดี หมั่นทำบุญ หมั่นทำก๋านกุศล อันอาจจะนำเอาต๋นตั๋วเฮาเนี่ยไปสู่สุคติภพได้ ก๋านบำเพ็ญตานก็จะต้องอาศัยศรัทธาเป๋นมูลเหตุก่อน เพราะว่าศรัทธาคือความเจื้อ เป๋นคุณธรรมอันประเสริฐ ถ้าปราศจากศรัทธาเหียแล้ว ก็บ่อาจจะสามารถจะบริจาค บริจาคตี้เฮาฮ้องว่าตานได้ โดยตี้สุด ข้าวต้ม ข้าวหนม ปากนึ่ง ทัพพีนึ่ง จ๊อนนึ่ง ก็บ่อาจหื้อเป๋นตานได้ บ่ต้องไปอู้เถิงก๋านฮักษาศีล ก๋านเจริญเมตต๋าภาวนา อันเป๋นข้อปฏิบัติ ยากขึ้นไปกว่านั้นแหม เพราะหยัง เพราะศรัทธาคือความเจื้อ อันนี้เป๋นหัวหน้าแห่งคุณธรรมอื่น เพราะว่าเฮาจะทำบุญกุศลอันใดลงไป มีก๋านหื้อตานเป๋นต้นเนี่ย จะต้องมีศรัทธาเป๋นมูลเดิม ดังพระบาลีแสดงเอาไว้ว่า สัทธาบุพพังคมังทานัง ก๋านหื้อวัตถุตังปวงเนี่ย จะต้องมีศรัทธาเป๋นหัวหน้า ศรัทธาเป๋นประธาน คือจะต้องมีประจ๋ำอยู่ในทุกสถานที่ เพราะถ้าเฮามีศรัทธาตั้งมั่นแล้ว อาจยังประโยชน์หื้อสำเร็จได้ องค์พระบรมศาสดาตรัสไว้ว่า สัทธาสาธุปฏิฏฐิตา ศรัทธาตั้งมั่นแล้วยังประโยชน์หื้อสำเร็จ สัทธายะตะติโอคัง บุคคลหื้อเข้าโอคะ เพราะศรัทธา แหมนัยยะนึ่งว่า สัทธาทีทะวิตตัง ปุริสัสสะเสฏฐัง ศรัทธาเป๋นทรัพย์เครื่องปลื้มใจ๋ของบุรุษอย่างยิ่งดังนี้ เพราะฉะนั้น ศรัทธาจึงเป๋นคุณธรรมอันสำคัญอย่างยิ่งในก๋านตี้จะประกอบก๋านกุศล มีตานเป๋นต้น เฮาได้ยินได้ฟังครูบาอาจ๋ารย์บัณฑิตนักปราชญ์ตังหลาย จวนกั๋นหื้อตาน ฮักษาศีล เมตตาภาวนาเนี่ย เฮาก็จะต้องปลูกศรัทธา มีศรัทธาเหียก่อน ศรัทธาในตาน ศรัทธาในบุคคล ศรัทธาในสถานที่นั้นๆ กำว่าตานเนี่ยได้นามต๋ามศาสนโวหารเป๋นสอง คืออามิสทานอย่างนึ่ง ธรรมทานแหมอย่างนึ่ง เจตนาตี้จะบริจาควัตถุสิ่งของ เป๋นต้นว่าผ้านุ่งผ้าห่ม ข้าวน้ำเป๋นต้น อย่างบ่าเดี่ยวเนี้ยเข้าหน้าหนาวละ หลายหน่วยงานหลายองค์กร บ่ว่าจะเป๋นคฤหัสถ์นักบวช ก็จะปาเอาเจ้าหมู่เจ้าจุม ปาเอาผู้มีจิตศรัทธาจ้วยกั๋นบริจาค บริจาคเป๋นปัจจัยพ่อง บริจาคเป๋นเสื้อผ้า เป๋นอาหารแห้งพ่อง รวบรวมแล้วก็จะนำไปแจกหื้อกับบุคคลตี้ด้อยโอกาส อยู่บนดอยพ่อง อยู่ลุ่มดอยพ่อง ตี้อยู่ไก๋ไปยากพ่องอย่างอี้ รวบรวมข้าวน้ำโภชนะอาหาร แล้วก็จะเอาไปมอบไปแจกหื้อกับผู้ตี้ด้อยโอกาสตังหลายเหล่านั้น หรือบ่มีโอกาสทัดเทียมคนตังลุ่ม เขาก็จะปากั๋นเอาของบริโภคอุปโภคไปแจกหื้อกับเปิ้น คนฮับก็ดีใจ๋ คนหื้อก็ดีใจ๋ เพราะว่าได้หื้อตานอย่างอี้เป๋นต้น อันนี้ฮ้องว่าอามิสทาน ความตั้งใจ๋จะหื้อเป๋นประโยชน์แก่คนอื่น และจ้วยเหลือแนะนำฮู้จักบาปบุญคุณโต้ษ ประโยชน์ บ่ใจ้ประโยชน์ ตลอดเถิงพระนิพพาน ฮ้องว่าธรรมทาน ตานตึงสองอย่างเนี้ย ธรรมทานมีผลมากกว่าอามิสทาน ตานนั้นเมื่อจะกล่าวตานวัตถุต๋ามวินัยมีสี่ประก๋าน คือจีวร บิณฑบาต เสนาสนะ ตี้นั่งตี้นอน คิลานะปัจจัย หื้อแก่คนไข้ รวมเป๋นสี่ประก๋านด้วยกั๋นฉะนี้ เมื่อจะกล่าวโดยสามารถแห่งวัตถุทานต๋ามพระสูตรแล้วมี 10 ประก๋าน 10 ประก๋านคือหยังพ่อง อันนะทานหื้อข้าว ปานะทานหื้อน้ำ วัตถุทานหื้อผ้านุ่งห่ม ยานะทานหื้อยานพาหนะ ระเบียบหื้อระเบียบดอกไม้ หื้อของหอม หื้อเครื่องลูบไล้ หื้ออาสนะ หื้อศาลาเกหสถานที่พักอาศัย หื้อประทีป โคมไฟตังหลายเหล่านี้เป๋นตาน อันนี้ฮ้องว่าวัตถุทาน 10 ประก๋าน 10 ประก๋านด้วยกั๋น เมื่อจะกล่าวต๋ามสามารถแห่งตานวัตถุตี้ต้านยกขึ้นไว้ในพระปรมัตถ์แล้วมีหกประก๋าน คือ นึ่ง รูปทานัง หื้อรูปเป๋นตาน สัทททานัง หื้อเสียงเป๋นตาน ฆานะทานัง หื้อกลิ่นเป๋นตาน รสทานัง หื้อรสเป๋นตาน โผฏฐัพพะทานัง หื้อก๋านถูกต้องหรือสัมผัสเป๋นตาน ธัมมทานัง หื้อธรรมเป๋นตาน ตานตังหลายตังปวงเหล่าเนี้ย ปี้น้องศรัทธาตังหลาย ตานในพระวินัยและตานในพระสูตร ต้านทายกทายิกาตังหลายก็ได้กระทำกั๋นมาโดยตลอด โดยเฉพาะเมื่อมีก๋านมีงาน กิ๋นสลากหากไม้ ตอดกฐิน ตอดผ้าป่า อย่างอี้เป๋นต้น เฮาก็ตาน เมื่อมีผู้มาจวนหื้อตาน ทีนี้จะกล่าวเถิงตานในพระปรมัตถ์โดยสังเขปว่า รูปทานัง ตานรูปนั้นได้แก่หื้อรูปทั้งปวงตี้เป๋นรักใคร่ชอบใจ๋เป๋นต้น สัทททานัง เสียงนั้น คือหื้อก๋านตานด้วยเสียง เช่น แสดงธรรม หรือชักนำบอกกล่าวป่าวร้องในก๋านกุศล และหื้อเสียงเครื่องดนตรี ประโคมปู๋จาพระรัตนตรัยเป๋นต้น หื้อกลิ่นเป๋นตานนั้นได้แก่กลิ่นดอกไม้ทั้งปวง กลิ่นธูป กลิ่นเตียน หื้อรสเป๋นตานนั้นได้แก่รสอาหารอันโอชาต่างๆ หื้อสัมผัสเป๋นตานนั้นได้แก่หื้อก๋านถูกต้องร่างก๋าย มีฟูก มีหมอน มีสะลีตี้นอน มีเสื่อสาดอาสนะเป๋นต้น หื้อธรรมเป๋นตานนั้นได้แก่ อันนั้นได้แก่ห้ามอารมณ์ตี้เกิดขึ้น คือโลภะ โทสะ โมหะ บ่หื้อเกิดขึ้นในขันธสันดานดังนี้เป๋นต้น ลักษณะแห่งก๋านหื้อเนี่ย มันมีสองอย่าง หื้อเปื้อเป๋นก๋านสงเคราะห์อย่างนึ่ง หื้อเปื้อเป๋นก๋านปู๋จากุณอย่างนึ่ง เมื่อบุคคลใดมีใจ๋เป๋นกุศล หันคนใดมีความขัดสน บ่มีข้าวน้ำโภชนะอาหารจะบริโภค มีนึ่งเก่าแต่บ่อุปถัมภ์ดังใจ๋ มีบ่นัก ก็บริจาคสิ่งของเหล่านั้นเปื้อจ้วยเขาหื้อได้บริโภคต่อไป อันนี้ฮ้องว่าหื้อโดยก๋านสงเคราะห์ เมื่อปฏิคาหกผู้ฮับตานบ่ได้ขัดสนแต่ประก๋านใด เป๋นผู้ทรงไว้ซึ่งคุณธรรมตี้เคารพบูชา แม้ต้านจะบ่ปรารถนา ก็บริจาคหื้อโดยประสงค์จะปู๋จากุณ เรียกว่าหื้อโดยก๋านปู๋จากุณจะอี้ จัดเป๋นกุศลราศี ส่วนทานามัย ล้วนแล้วแต่เป๋นปัจจัยตี้จะอำนวยความสุขหื้อแก่ผู้บริจาคทั้งนั้น แหมประก๋านนึ่ง ก๋านบริจาคตานเนี่ย ต้านตังหลาย กล่าวไว้แหมห้าอย่าง เรียกว่ากาลทาน คือหื้อแก่ภิกษุผู้จรมาแต่อาวาสอื่น หื้อแก่ภิกษุผู้เตรียมจะไปอยู่ตี้อื่น หรือไปฮ่ำไปเฮียนตี้อื่น หื้อแก่ภิกษุผู้เป๋นไข้ หื้อในก๋านข้าวยากหมากแพง เวลาข้าวยากหมากแพงก็หื้อ หื้อในก๋านเมื่อข้าวใหม่ผลไม้แรกมี รวมเป๋นห้าประก๋าน ดั่งบาลีตี้พระผู้มีพระภาคตรัสเอาไว้ว่า กาเล ทะทันติ สัพพัญญา วะทัญญู วีตมัจฉรา เป๋นอาทิ แปลความว่าทายกตังหลายมีปัญญาปกติ ฮู้จักกำพูด ฮู้ถ้อยกำ มีความตระหนี่ปราศจากแล้ว ย่อมหื้อตานในก๋าลเวลา ตานตี้บุคคลหื้อต๋ามก๋าลสมัยนี้ย่อมมีผลอันไพบูลย์แก่บุคคลนั้น ฉะนั้น ปี้น้องศรัทธาตังหลาย ผู้มีจิตบ่ท้อถอย ผู้ขวนขวายในก๋านตานก๋านกุศล เวลาตุ๊เจ้าพระเณรประชาสัมพันธ์ว่าไปตานหั้นตานนี่ อย่างตะวาวันซืนเนี่ย จักจุงเจิญจวนกั๋นไปตอดกฐินวัดหั้นพ่อง วัดนี้พ่อง ต้านตังหลายก็ไปตานอยู่จาอั้น อันนี้ก็ฮ้องว่าก๋านทำกุศลหื้อเถิงพร้อม จื้อว่าทานสามัญ อุทานทักขิเณยยะ ทักขิณาตี้เจริญผล เมื่อบุคคลมาปรารภผู้ตี้มีพระคุณ เป๋นต้นว่าเป๋นป้อเป๋นแม่ ก็แล้วก็บริจาคเฉพาะกัลปนาผลเปื้อสนองคุณแก่ต้าน ก็เป๋นส่วนมาตาปิตุอุปถานวิธี ก๋านทำจะเอี้ยจะมีผลนัก เมื่อถูกหลักก๋านบริจาค ตานแล้วบ่ว่าตานใดๆ ตี้กล่าวมาแล้วข้างต้นเนี่ย ย่อมได้ฮับผลอันไพศาลแก่ต๋นและบุคคลผู้ตี้เฮาอุทิศไปเถิงนั้น หลักตี้พึงยึดในก๋านบริจาคตานนั้นมีอยู่สามประก๋านต้านตังหลาย ฮ้องว่าเจตนา คือบุพพเจตนา ก่อนจะหื้อก็มีจิตเลื่อมใส และตัดความตระหนี่หื้อห่างจากกมลสันดาน แล้วจึงบริจาค สอง มุญจนะเจตนา เมื่อเวลาจะหยิบยก หรือจะหื้อตานน่ะ ก็มีจิตใจ๋เลื่อมใส ตั้งใจ๋บริจาคเปื้อสงเคราะห์แ แก่ปฏิคาหก อันตี้สามคืออปราปรเจตนา เมื่อบริจาคไปแล้ว บ่มีความตระหนี่ถี่เหนียวกิ๋นแหนงแคลงใจ๋ บ่มีความเสียดาย บ่มีความเดือดร้อนเกิดขึ้นในสันดาน ทำจิตใจ๋หื้อชื่นบานอยู่เสมอ ว่าเฮาได้บริจาคตานแล้วจาอี้ เมื่อประกอบด้วยเจตนาตึงสามเนี่ย จัดเป๋นสัมปทา มีวิปาโภพาสอันไพศาล องค์สมเด็จพระภูบาลสัมมาสัมพุทธเจ้ากล่าวเอาไว้ว่า ปุพเพวะทานังสุมโนทะตังจิตตังปะสาทะเย แปลความว่า บุคคลเมื่อปรารภตาน เมื่อเริ่มบริจาคก็มีใจ๋ดี บ่เดือดร้อนด้วยมัจฉริยะ คือความตระหนี่หื้อพินาศ ความตระหนี่เนี่ยทำหื้อมันพินาศไป เมื่อกำลังจะบริจาคก็มีจิตใจ๋เลื่อมใส บริจาคไปแล้วก็มีจิตใจ๋ผ่องแผ้วเกษมสำราญ คุณสมบัติตึงสามเนี่ยเป๋นเครื่องบริบูรณ์แห่งยัญญะทานตังหลายตังปวง เมื่อบุคคลใดปฏิบัติได้พร้อมมูลตึงสามประก๋านนี้แล้ว จึงบริจาคลงไป ย่อมได้ผลอันไพบูลย์เป๋นอเนก ในบุพปัจจุบันและปรภพ อันนี้เป๋นอานิสงส์แห่งก๋านหื้อตาน อานิสงส์แห่งก๋านหื้อตานนั้นคือหยัง ผู้บำเพ็ญตานย่อมเป๋นตี้ฮักของมนุษย์ตังหลาย อันตี้สองคือคนตังหลายย่อมคบหาสมาคมบุคคลผู้บริจาคตาน อันตี้สามคือกิตติศัพท์และสรรเสริญย่อมทั่วไปในทิศานุทิศ อันตี้สี่เมื่อเข้าไปในตี้ประชุมใดๆ ก็ย่อมเป๋นผู้แก้วกล้าสามารถองอาจผึ่งผายบ่ประมาท จะเป๋นผู้มีปัญญาฮักษากุศลไว้ บ่หื้อจิตฟั่นเฟือ อันนี้เป๋นผลปัจจุบัน ส่วนผลในอนาคตนั้นก็คือเมื่อแตกสลายอินทรีย์แล้ว จะมีสุคติโลกสวรรค์เป๋นตี้อยู่ อีกนัยยะประก๋านนึ่ง ก๋านหื้อตานเนี่ยต้านกล่าวว่าเป๋นมงคลอันสูงสุดประก๋านนึ่ง ดังข้อความในคาถาตี้ห้าว่า ทานัญจะ ก๋านหื้อตานเป๋นมงคลอันสูงสุดอย่างอี้ ในก๋านหื้อตานนี่ประสงค์จาคะเจตนา โดยเมื่อหื้อไปแล้ว บ่ได้หวังต่อก๋านตอบบุญแตนคุณจากปฏิคาหก หวังหื้อเป๋นประโยชน์สุขแก่ปฏิคาหกผู้ฮับ และหวังผลบุญกุศลต่ออั้น กุศลผลบุญอันจะพึงมีจากก๋านหื้อตานนั้นก็คือความฉลาด คนผู้ฉลาดจึงหื้อตานได้ เมื่อหื้อแล้วก็เกิดผลคือบุญ บุญนั้นเป๋นจื้อแห่งความสุขก๋ายสบายจิต เพราะกึ๊ดว่าตานเฮานั้นได้แล้ว ปฏิคาหกเฮาก็ได้สงเคราะห์แล้ว ปฏิคาหกผู้ฮับก็ได้ฮับแล้ว ก๋านได้ฮับความยินดีตึงสองฝ่ายเนี่ย คือฝ่ายผู้ฮับและฝ่ายผู้หื้อเนี่ย จื้อว่าผลอันเป๋นเหตุ ทำหื้อเฮาชื่นบานหรรษา เมื่อเฮากึ๊ดเถิงส่วนบุญนี้เสมอ ก็จะทำหื้อเฮาเป๋นผู้มีจิตใจ๋มั่นคงต่อก๋านกุศลยิ่งๆ ขึ้นไปแหม ก็จะกระทำหื้อเฮาน่ะมีใจ๋มานะในก๋านทำบุญยิ่งๆ ขึ้นไป ก๋านทำบุญกุศลเนี่ยเป๋นรากแก้วของพระพุทธศาสนาอันสำคัญยิ่งนักต้านตังหลาย สำคัญยิ่งนัก เพราะฉะนั้น เฮาต้านตังหลายนั้นก็หมั่นหื้อตาน หมั่นฮักษาศีล หมั่นเมตตาภาวนา โดยก๋านบริจาคตาน บริจาคอันใดก็ได้เต้าตี้เฮาจะมี จะหื้อตาน ส่วนมากแล้วเฮาต้านตังหลายก็หื้อตาน ข้าวน้ำโภชนะอาหาร ปัจจัยเงินทอง จ้วยเหลือเกื้อกูลของคนตังหลายตี้มีความเดือดเนื้อฮ้อนใจ๋ จาอี้เป๋นต้น ดังนั้นก็ก๋านหื้อตานเนี่ยมันต้องประกอบไปด้วยองค์สามดังกล่าวแล้ว ตานนั้นจึงได้จื้อว่าเป๋นอัคคทาน เป๋นตานอันเลิศ มีผลอันยิ่งใหญ่ไพบูลย์ ต้านแสดงเป๋นแบบแผนสืบๆ กั๋นมาจ๋นบัดนี้ จึงถือเอาเนื้อความต๋ามสังฆคุณว่า อนุตตรัง ปุญญเขตตัง โลกัสสะ หรือโลกัสสาติ พระสงฆ์เป๋นเนื้อนาบุญของโลกดังนี้ ตี้ต้านแสดงไว้ หมายเอาพระอริยสงฆ์ ทุกวันนี้บ่มีพระอริยสงฆ์แล้ว เพราะเหตุนั้นจึงควรเลือกดูพระสงฆ์ผู้มีศีลาธิคุณ เป๋นเครื่องหมาย เนี่ย หื้อเป๋นผู้แทนพระอริยสงฆ์ เปรียบเหมือนผู้ตี้ทำนาทำสวนก็จะต้องดูพื้นตี้ หาพื้นตี้แล้ว หาพื้นตี้ตี้ดีๆ ก่อน ถ้าพื้นตี้บ่ดีแล้ว พืชของเฮานั้นก็บ่งอกงาม ก็บ่ได้ฮับผลต๋ามประสงค์ ก๋านหื้อตานทำหื้อถูกต๋ามแนวตางตี้กล่าวมานี้ ก็อาจจะหื้อผลต๋ามความเจื้อ ความชื่นชมยินดีในปัจจุบัน ในอนาคต จึงนับเป๋นมงคลอันแหมอันประก๋านนึ่ง เพราะเหตุนั้น บัณฑิตผู้มีปรีชาญาณ ก็พึงสันนิษฐานว่าก๋านหื้อตานนี้อาจนำประโยชน์สุขมาหื้อแก่ผู้บริจาค คือจะได้ประสบแต่อิทธวิบูลย์ผล ในโลกนี้ ตังโลกนี้โลกหน้า จะเป๋นตี้ฮักใคร่ของคนและเตวดาตังหลาย เมื่อแตกสลาย อินทรีย์สังขารดับไปแล้วก็จะเป๋น เปิ้นฮ้องว่าเป๋นขั้นไดแก้ว สำหรับไต่ขึ้นไปสู่เมืองสวรรค์จั๊นฟ้าในตี้สุด อย่างอี้เป๋นต้น ดังนั้น ก๋านหื้อตานเนี่ย ต้านตังหลายต้องประกอบไปด้วยเจตนาตึงสามอย่าง เมื่อก่อนจะหื้อตานก็มีจิตใจ๋ผ่องแผ้วยินดีในตานของตน หื้อในขณะตี้หื้อตานก็หื้อมีจิตใจ๋ยินดีในตานของตน ตานนักตานน้อยบ่ว่า หื้อตานไปแล้วก็หื้อยินดี จะไปกิ๋นแหนงแฝงใฝ่ว่า โอ้ กิ๋นแหนงได้ตาน เฮาใค่ตานกับตุ๊เจ้า ได้ตานกับพระน้อยเหีย อย่างอี้บ่ดี จะเป๋นบาปต่อจนกับตนกับตั๋วไปหน้า ดังนั้นก็หื้อต้านตังหลายกึ๊ดกิ๋นดาตานเต้าตี้จะทำได้ บุญใดกุศลใดตี้เฮาต้านตังหลายได้จ้วยกั๋นหอบยับมาตั้งแต่อดีต บ่ว่าจะเป๋นผู้หื้อ บ่ว่าจะเป๋นผู้ฮับ ก็บุญกุศลตังหลายเหล่านั้นก็จะติดต๋ามตนตั๋วเฮาต้านตังหลายไปใจ้ๆ เอาละ ต่อไปก็จะเปิดสายหื้อต้านตังหลายได้โทรเข้ามาอู้มาจ๋า มาหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นว่าฟังจากตี้ไหน ฟังแล้วเป๋นจาใดพ่อง โอ้ กี่เดือนมานี่เนี่ย วันนี้วันเดียวตี้บ่เป๋นหวัดเป๋นไอในขณะเตสน์ เข้าใจ๋ว่าสุขภาพก็จะเข้าตี้เข้าตางมาเป๋นเตื้อเป๋นเตื้อละ ถึงแม้ว่ายามนี้ยามหนาวปกติเนี่ยอาตมาภาพจะโดนเย็นแต๊บ่ได้ เวลาโดนเย็นแล้วก็จะเป๋นหวัดเป๋นไอ เหมือนกับเป๋นภูมิแพ้ไป ก็ต้านตังหลายจะโทรเข้ามาอู้มาจ๋ากั๋นก็เจิญเน่อ 081 796 4608 081 796 4608 โทรมาอู้มาจ๋ากั๋นว่าฟังจากตางใด ฟังแล้วเป๋นจาใดพ่อง ก็ส่วนนึ่งก็หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะต้านตังหลาย หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น วันนี้ก็เป๋นวันตี้จะสอบธรรมสนามหลวงแหมวันนึ่ง สอบธรรมสนามหลวงของพระสงฆ์องค์เณรแหมวันนึ่ง 194 มาละ เจริญพร เจ้า กราบไหว้สาเจ้า อ้าว เจริญพร ฟังจากตางใดหา อันตำบลเกสร อำเภอเมืองปาน เกสร เจ้า เมืองปาน ได้ยินถี่ก่อ เจ้า ชัดเจนดีเจ้า หนาวก่อหาเมืองปาน ก๋ำลังหนาวเจ้า ก๋ำลังหนาว ก๋ำลังหนาว ยินดีเน่อ เจ้า เจ้า กราบไหว้สาเจ้า สายต่อไป ฮัลโหล กราบไหว้สา ว่า ป้อบุญมี ป้อบุญมีเวียงก๋าง ป้อบุญมีเวียงเจียงก๋างเนาะ เมืองก๋าง เมืองก๋าง ก็คือรถสองล้อนั่น อ๋อ ฟังจากห้วยตองสัก หนาวก่อปุ้น โอ้ หนาวสั้น หนาวก่ะ หนาว หนาว เป๋นหวัดเป๋นไอ เป๋นกำลังใจ๋ต้าน ยินดีเน่อ ยินดีเน่อ ไหว้สา ครับ ไหว้สา ไหว้สา สายต่อไป ครับ ไหว้สาครับ อ้าว เจริญพร เจริญพร โอ้โห แบบเมื่อเราได้โทรหาท่านพระครู ตี้สำคัญมาใค่อำนวยเป๋นหวัดเลย ตึงมาไปยัง ไปยังเฮ้ย โอ้ มันเกิดอาการเปลี่ยนแปลงอะ เอาเฮากั๋นยังแควนน่ะ น้ำอุ่นน่ะจ้วยได้ อุ่นค่อนข้างฮ้อนหน่อยนะ ครับ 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 เพราะเรามันปั่นมันคอนเลยสร้างไปเลย ยินดีเน่อ ครับ เป๋นกำลังใจ๋ทุกคน อ้าว สายต่อไป อ้าว 6919 ใผเอ่ย ฮัลโหล กราบไหว้สาเจ้า ท่านพระครู ยินดีเน่อ แม่สุแก้ว ศิลปพร ศรีเตี้ย บ้านโฮ่ง ละปูน บ้านโฮ่ง ละปูน หนาวก่อ เจ้า เริ่มเย็นมาแล้วเน่อเจ้า เริ่มเย็นมาละเนาะ ได้ฟังธรรมโดยท่านพระครูเจ้าแล้วเน่อ เจ้า ติดต๋ามตลอดเน่อเจ้า อ้าว สายต่อไป ยินดีเน่อ เจ้า อ้าว สายต่อไป ฮัลโหล ยินดีเน่อ ฟังจากตางใดหา เวียงป่าเป้าเจ้า เวียงป่าเป้า อ๋อ โป่งหนอง เจ้าละเจ้า อ๋อ ยินดีเน่อ เป๋นก๋ำลังใจ๋นะ ยินดีเน่อ สายต่อไป ฮัลโหล ไหว้สาเจ้า เจริญพร โอ้ แม่เป๋น แม่ฟังอยู่เน่อ เรื่องตี้ได้ฮู้มานี่ เป๋นความ ได้ความฮู้จากตี้เจ้า เนาะ ได้ฮู้ ก็ได้ฮู้เจ้า เข้าใจ๋ดีเจ้า ฟังอยู่เน่อ ยินดีเน่อ อ้าว สายต่อไป ฮัลโหล ไหว้สาครับ ผมทำบ้านโป่งหนองเวียงป่าเป้านะครับ ยินดีเน่อ ครับ ไหว้สาครับ เป๋นก๋ำลังใจ๋ต้านนะครับ แม่ฟองคำ แม่ป้อ โทรมาตังหลาย เฮาฮับบ่ได้เน่อ เพราะหลายใจ๊อยู่ โทรเข้ามาเบอร์เพ่เนาะ 0817964608 เน่อ อ้าว สายต่อไป ฮัลโหล นมัสการเจ้า เจริญพร จากตางใดหา จากบ้านบุญเกิด อำเภอเมือง ตำบลพระบาท อำเภอเมือง จังหวัดลำปางเจ้า ลำปางเนาะ ลำปางหนาวแล้วยังนี่ หนาวแล้วเจ้า หนาวก็ได้ใส่เสื้อผ้าหนาๆ แหมแล้วเน่อ เจ้า ยินดีเน่อ เจ้า สาธุ เจ้า สายต่อไป ฮัลโหล ฮัลโหล ยายฟังอยู่เน่อ ยายปัน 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 อนุโมทนาเน่อ ยินดีเน่อ เจ้า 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 สายต่อไป ฮัลโหล ไหว้สาครับ อ้าว เดี๋ยวมันมาแดงกันหน่อยเจ้านั่นครับ เอ้า เมืองน่านหนาวก่อฮะ ครับ หนาวอยู่ครับ อ๋อ หนาวก่อครับ หนาว เริ่มหนาว 2-3 วันมานี่ละ ครับ ชัดเจนดีนะครับ ยินดีเน่อ เดี๋ยว ครับ พระเจ้าก็เดี๋ยวม่วน เยี่ยมได้ครับ ปฏิบัติก็ดีนะครับ ยินดีเน่อ ครับ อันนี้นะครับ เราใส่ ต้องใส่มื้อนั้นเราก็ครู เจ้าหน้าที่นะครับ นะครับ อยู่ตี้ของเราก็จะเล่นลุงเลี้ยงครับเนาะ นั่นแหละ กำลังใจ๋พระครูนะครับ ยินดีเน่อ เป๋นคนลมใต้แก่ บ่สุขก็เอาต่อไปครับ ยินดีเน่อ สายต่อไป ฮัลโหล ไหว้สาเจ้า อ้าว เจริญพร เน่อ อ้าว เอาเลย เอาเลย เจ้า กับแม่แดงหมู่ 9 นี่เจ้า อ๋อ ฟังรายการของตุ๊ลุงกู้วันศุกร์นะเจ้า ถ้าออกรายการ ยินดีเน่อ ใผก็เป๋นห่วง ตุ๊ลุงดูแลสุขภาพหื้อดีนะเจ้า ขอบใจ๋เน่อ เจ้า ฟังอยู่ทุกศุกร์เลยนะเจ้า ยินดีเน่อ เจ้า สายต่อไป สายต่อไป ฮัลโหล นมัสการเจ้าพระอาจารย์ จากบ้านไซกาญบ้านโฮ่งนะเจ้า ไซกาญบ้านโฮ่ง อ้าว เจริญพร ฟังแต่แรกอะ ฟังอัน มีห้วยตองสัก เขาคิดจะ 75 สักที อ๋อ ห้วยตองสัก ธรรมะวันนี้เข้าใจ๋ดีนะเจ้า เจ้า ยินดีเน่อ เจ้า ทุกกำลังใจ๋นะ สาธุเจ้า สาธุ สาธุ อ้าว สายต่อไป ฮัลโหล นมัสการเจ้า เจริญพร เจริญพร ฟังจากตางใดหา ศรีโพธารามเจ้า ศรีโพธาราม หนาวก็ตางปุ้นเดี๋ยวนี้ เย็นๆ เจ้า เริ่มเย็นๆ แล้วเนาะ เจ้า มันอยู่ อาจารย์ต้องซื้อยาแก้แพ้อากาศไว้อะเจ้า เออ มีอยู่ แต่กิ๋นนักก็บ่ดีเฮ้ย คุยตังไต แม่น เออ เออ เจ้า เออ กิ๋นพ่อง ต้องกิ๋นน้ำอุ่นนักๆ เลย แม่น แม่น กิ๋นน้ำอุ่น เจ้า กิ๋นน้ำมะนาวหมู่เนี่ย มันจ้วยได้พ่อง เจ้า เจ้า เออ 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 ยินดีเน่อ เจ้า เออ เพราะเวลาเฮาอาบน้ำเนี่ย กำเดียวมันก็เอาอะ เออ เออ เจ้า ยินดีเน่อ ขอบคุณนะเจ้า เออ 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 เอาสายต่อไป อู้จ๋าปราศรัยกั๋นก็ปอควรแก่เวลาละ ต๋อนนี้ใจ๊เวลาของตางสถานีไปก็ตี 5 กับ 55 ละ ฟองคำแม่ป้อโทรมาตางไลน์ ตางไลน์เฮาฮับบ่ได้เน่อ ไลน์เฮาใจ๊อยู่ ใจ๊ออกอากาศอยู่ แม่ฟองคำแม่ป้อนี่ โทรมาตาง 081 796 4608 เถิงจะได้ โทรเข้าเบอร์สายแหมเบอร์เนาะ ถ้าโทรเข้าไลน์นี่บ่ได้ละ บ่ได้ยินกั๋นละ เออ อ้าว อ้าว เจริญพร ครับ ไหว้สาครับ อ้าว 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 เจริญพร จากตางใดหา สันขี้เหล็กเรื่องเตาครับ สันขี้เหล็ก โอ้ มีกะหมอกกะเหมย วันนั้นไปปุ้นน่ะ อย่างแม่สาย โอ้ ครับ กองเข้าเวียงป่าเป้า ทั้งหมอกแถวลายแม่จันปุ้นน่ะ เออ เออ แม่สวยซ้ำฮ้าย โอ้โห โอ้ ตอนนั้นผมก็ไปกะ ไปเจออันแม่สายเลยนะ มันไปจะหายอ่ะ อ๋อ วัดอันชัยมูลนะครับ อ๋อ ไปตี้ประทับพระบัญชากะ ตู้เด็กตู้หลานเด็กพวกครับ อ๋อ ไปครับ เฮ้ โอ้ยหลวง อ๋อ ฟังชัดเจนเนาะ ไปหรอก เออ เออ ไปวันนั้นหรอก ไปวันนั้นน่ะ เออ ว่าอย่างนั้น ไปธุระแม่สายเห็นไหม เออ สุมาเต๊อะ จ๋ามเลย เออ อ้าว สายต่อไป เออ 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 ครับ ฮัลโหล เจ้า กราบไหว้สาเจ้า อ้าว อ้าว เจริญพร จากตางใดหา นี่จากแม่ปานีเมืองฝางเจ้า แม่ปานีเมืองฝาง เมืองฝางถ้าจะหนาวนี่ โอ้ เดี๋ยวนี้ขอตางใดบ่ป๊น เหมยมันร้อน คนเฒ่าว่าเก่า ใก้ดอย คนเฒ่าว่าเก่าจังอู้กั๋นนะ เอาไปเมืองฝางหมดเนี่ย ฮับจ้างอุ้มคนเฒ่าตากแดดอะ แสดงว่ามันหนาวนักแกนะเมืองฝาง เจ้า เจ้า วันนี้ก็ตึงหนาวขนาด อ๋อ ลุกมามันมี มันบ่เป่งบ่ว่านเลยนะ อ๋อ นี่ก็หมอกก็เหมยอะ เออ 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 เริ่มเข้าสู่หน้าหนาวเต็มตี้เต็มตั๋วแล้วเนาะ เจ้า เจ้า เออ ช่วงแล้วมันจะมันเดือดร้อนกับน้ำนองเนาะ อ๋อ ประเดี๋ยวนี้ซ้ำหนาวเกินนะ เป๋นหยังเนาะ เออ เออ เป๋นหยัง เออ เจ้า ตรงต๋ามธรรมชาติ เจ้า เออ ก๋ำลังใจ๋ท่าน เออ เออ เจ้า ยินดีเน่อ ยินดีเน่อ อ้าว ใจ๊เวลามาพอควรแก่เวลาแล้วเน่อ ก็ขอนำรายก๋านนี้จากต้านผู้ฟังตังหลายไปก่อน ขอต้านตังหลายตี้ได้ฮับฟังมาตั้งแต่ต้นจ๋นเถิงบัดนี้ มีอายุมั่นขวัญยืน ดูตั้งกิ๋น ดูตั้งไว้ ดูตั้งใจ๊จ่ายเตตาน ในศาสนาแห่งพระโคตมะเจ้า เหมือนกั๋นจุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง